ยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าศรีจอมตอง พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระธรรมราชานุวัตร เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้ว จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง อำเภอเมืองเจียงใหม่ พระมหาเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมสาธุชนตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศตี้สถานีวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 92.25 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศตี้ดอยม่อนจ๋ำปี๋ วิทยาลัยสงฆ์เจียงฮาย วัดพระแก้ว จังหวัดเจียงฮาย ในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ตางสมภารเจ้าวัด ป้อแก่ป้อแคว่น ได้เปิดหื้อญาติโยมตังหลายได้ฮับฟัง บ่เต้าแต่นั้น เจริญสุขเจริญปอน ญาติโยมตี้ติดต๋ามฮับฟังตางเฟซบุ๊ก ตางเฟซไลฟ์ ตางอินเทอร์เน็ต ทุกๆ สถานี ตี้ตาง FC ได้ลิงก์สัญญาณ แล้วก็ได้ถ่ายทอดไปตางเฟซบุ๊ก อันมีของวัดรัตนะ อะหยังก็ มงคลรัตนาราม หรือว่าวัดร้องยาว ของต้านเจ้าครูบาเปิ้นได้แชร์ หรือว่าได้ลิงก์ออกไปตางเฟซบุ๊ก ตลอดจ๋นของวัดฝายหิน ของวัดวังสิงห์คำ แล้วก็ตี้ญาติโยมได้ฮับฟัง แล้วก็กดแชร์ กดไลก์ ส่งสัญญาณกระจายเสียง ห หื้อญาติธรรมได้ฮับฟังกั๋นอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิฐศีลาภรณ์ หรือตุ๊ลุงในวัง เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็ปะกั๋นเป๋นประจ๋ำตึงวันตึงวัน ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงโดยประมาณ เฮาก็จะได้ฟังน้ำฟังธรรมแบบเบ้าโบราณปื๊นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง ได้นำมาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟัง ขอกราบขอบพระคุณในเมตตาบารมีของต้านผู้อำนวยก๋านสถานีวิทยุพระพุทธศาสนาทุกๆ สถานี เจ้าหน้าตี้ช่างเทคนิค ผู้ดูแลควบคุมก๋านกระจายเสียงทุกรูปทุกท่าน และอนุโมทนาบุญขอบคุณกับครูบาอาจ๋ารย์ ตลอดจ๋นอนุโมทนาญาติโยมเน่อ ตี้ได้จ้วยกั๋นแชร์ จ้วยกั๋นไลฟ์สดผ่านตางโทรศัพท์มือถือ กระจายกั๋นไปเป๋นช่วงเป๋นทอดไป ขอบคุณญาติโยมตี้ติดต๋ามฮับฟังรายก๋านมาโดยตลอด ปะกั๋นวันนี้ก็เป๋นวันทำก๋านทำงานกั๋นต๋ามปกติแล้วเน่อ หลังจากตี้บางท่านก็ได้หยุดพักในวันหยุดราชก๋าน วันเสาร์วันติ๊ด วันนี้เป๋นวันทำงานต๋ามปกติ ใผยังบ่ตื่น ใผยังบ่ลุกจากตี้นอน ตื่นได้แล้วเน่อ ลุกกั๋นได้แล้วเน่อ 6 โมง 9 นาที 10 นาทีแล้ว ลุกเจ๊ากิ๋นผักตังป๋าย ลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊ามายอดผักอ่อนอยู่ ไปเก็บมากิ๋นมาหยังจะได้วิตามินดี อันลุกขวายมาบ่ตันกิ๋นเปิ้นเน่อ ยอดผักตังเก๊าเปิ้นล่อนเอาไปหมดละ เหลือก้ายอดแก่ๆ จะหื้อ ก็เปรียบเสมือนเฮาตื่นมาเจ๊า เวลามันก็ยังปอมี อาบน้ำอาบท่าทำกิจวัตรส่วนตั๋ว แล้วก็จะได้ทำก๋านทำงานเตรียมตั๋วเตรียมก๋ายอย่างตันเวลา บ่ใจ้บ่หลักกักเก็กลุกมาฟั่งไปก๋านไปงาน บ่ตัน เดี๋ยวก็ลืมหั้น เดี๋ยวก็ลืมนี่ ก็ลุกกั๋นได้ละ เวลานี้เป๋นเวลาของคน นกหนูก๋าไก่ บินออกจากฮัง จากกอน จากรัง เซาะว่าหากิ๋น เฮามนุษย์เดินดิน ก็ตื่นกั๋นได้ ลุกกั๋นได้ จะไปหลับขี้ซอ จะไปขี้คร้าน ตื่นแล้ว บิดไปบิดมา เออ เดี๋ยวก่อนเนาะ ผ่อนาฬิกาเจ๊าอยู่ เออ เสียงีบหลับแหมกังกะปู้นเน่อ 8 โมงปู้นเน่อ สะดุ้งตื่นนะ ก็ลุกกั๋นได้เน่อ วันนี้ก็มาฟังกั๋นต่อในเรื่องของจ๋ำป๋าหรือจุ๋มป๋าสี่ต้น ตี้อาตมาภาพหรือตุ๊ลุงได้มาเตสน์ นำมาเตสน์หื้อญาติโยมตังหลายได้ฮับฟังกั๋น จบไปผ่านไปสามสี่ต๋อนแล้ว ในต๋อนตี้แล้ว มาเถิงยังตี้ฮุ้งสองตั๋ว ก็ได้มาเซาะว่าหากิ๋น มาเบียดมาเบียนตางเมืองจักขินะ จาวบ้านจาวเมืองก็ได้ฮับความเดือดฮ้อน บ่เป๋นอันเซาะว่าหากิ๋น ต้องคอยดูแลจีวิตตั๋วเก่า หลบหลีก ต้องคอยดูแลทรัพย์สิน เพราะภัยใหญ่ภัยหลวงเข้ามา ซึ่งฮุ้งสองตั๋วนี้ก็เข้ามาสับมาจิกกิ๋น ปะอันใดก็สัตว์หมด บ่ว่าจะเป๋นสิงสาราสัตว์ จ๊างม้างัวควาย หรือมนุษย์เดินดิน ก็จับก็สับกิ๋นหมด ในต๋อนนี้ก็เช่นเดียวกั๋น โอ้ ในบ้านในเมืองจักขินะก็ปั่นป่วนวุ่นวาย ขณะตี้ฮุ้งมา ก็ปากั๋นหลบเปื้อจะหื้อป๊นฮักษาจีวิตตั๋วเก่า ในส่วนของป้อพญาจักขินะ และมเหสี ตลอดจ๋นเสนาอำมาตย์ข้าทาสบริพารก็มากั๋วว่า โอ้ จะเยียะจาใด ถ้าเมืองเฮามันฮ้างร้างไปเหมือนดั่งตี้โหรเปิ้นต๋ำนายตายตั๊กไว้ ใผจะไปมาสืบตระกูลเฮาแหม ใผจะมาปิ๊กมาฟื้นบ้านเมืองเฮา ก็เต้าแต่ผ่อไปผ่อมาก็เหลือลูกสาวคือปทุมมาเนี่ย แล้วจะมีวิธีใดจะเยียะจาใด หื้อนางได้รอดป๊นจากเงื้อมมือของเหยี่ยว เงื้อมมือของฮุ้ง กึ๊ดไปกึ๊ดมาก็ว่า โอ้ ก๋องมีฮ้อนแก่น ก๋องใหญ่ก๋องหลวง ปรึกษาหารือกั๋นก็เลยว่าจะเอานางปทุมมาเนี่ย ไปซ่อนไว้ในก๋องหลวง แล้วก็เอาข้าวน้ำอย่างต่างๆ ใส่เข้าไว้ในหั้นนะ เจาะฮูแหหน้อย มอกป่องเปียวหายใจ๋ หื้อนางได้อยู่ในหั้นจ๋นกว่า จะมีผู้มีบุญมาปบมาปะเข้าใส่ ตกลงกั๋นจาอี้ ก็ปฏิบัติต๋ามตี้ได้กึ๊ดไว้ บอกหื้อนาง นางปทุมมาก็บ่ใค่ยอมว่า โอ้ ป้อเหย แม่เหย จะไปละลูกไว้หยังคนเดียว ป้อต๋ายแม่ต๋ายลูกมีก็บ่มีความหมายหยังอะ มันจะเงียบจะงบอยู่ จะเงียบจะเหงา ผ่อไปตะใดก็บ่มีใผ ต๋ายตวยกั๋นเนี่ย ป้อเหย แม่เหย ป้อก็บอก แม่ก็เล่าหื้อฟังว่า โอ้ มันบ่ได้ลูกเหย เพราะว่าบ้านเฮาเมืองเฮาเป๋นบ้านใหญ่เมืองโต ลูกอยู่ยังมีโอกาสรอด เมื่อรอดจากเงื้อมมือของฮุ้งของเหยี่ยวแล้ว อาจจะมีผู้มีบุญมาปบมาปะ ก็อ้อนวอนนางก็ยอม จากนั้นก็ปฏิบัติก๋านต๋ามตี้ได้กึ๊ดไว้ เอาปทุมมาใส่ในก๋อง ไปอยู่ในก๋อง แล้วก็เอาข้าวน้ำหยังต่างๆ เข้าใส่ไว้หื้อ กะหมอกมันเมินปอกุ้มกิ๋นไปเต๊อะ แล้วก็เจาะฮูป่องเปียว จากนั้นก็ตื๊ดไว้ ตี้สำคัญก็คือกราบไหว้วานไหว้วอนเตปาอาฮักษ์ เตวบุตรเตวดาสิ่งศักดิ์สิทธิ์ตังหลาย ขอหื้อได้อภิบาลปกป้องคุ้มครองลูก หื้อรอดป๊นจากเงื้อมมือของเหยี่ยวของฮุ้งนี้เน่อ แล้วก็ขอหื้อผู้ตี้มีบุญญาปารมี ได้มาปบมาปะ ได้มาปิ๊กมาฟื้นบ้านเมือง หื้อได้เจริญก้านกุ่งรุ่งเรืองเหมือนเดิมเน่อ เรื่องราวในต๋อนตี้แล้วมาเถิงตี้นี่เวลาก็หมดลง วันนี้ก็มาฟังกั๋นต่อว่าจ๋ำปาหรือจุมปาสี่ต้นจักเป๋นจาใด ใผจะมาปบมาปะ ใผจะมาปิ๊กมาฟื้นเมืองจักขินะ ก็เจิญญาติโยมตังหลายได้ติดต๋ามฮับฟังกั๋นในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าทาดาฟังยังรัสธรรมเตสนา จ๋ำปาสี่ต้นลำดับมาแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋หมายถ่อมทาดาฟังต่อไปไปหน้านี้แลนา ตะตา ในกาละนั้นไส้ ก็ยังมีต๊าวไท้จุลนีเสวยปุรีใหญ่กว้าง มีจื้ออ้างว่าปัญจลนคร มีสายสมรน้อยนาฏเป๋นอัครราชมเหสี จื้อนางอัคคี จื้อนางอัคคี อาคราวร่วมแตนเต๊า เสวยเมืองเต๊าบุญเรืองนั้นไส้ มีเตจะใหญ่ลือจา มีบุญหนามากกว้าง ใผบ่อ้างเตียมตาน กู้คืนวันค่ำเจ๊า บ่หม่นเศร้าขี่โขม เสวยรมย์บ่ขาด ในผาสาทหอคำ โยธานำหนุ่มเฒ่า วังแวดเฝ้าอาสา จุมประจาไพร่น้อย อยู่จื้นจ้อยเจยบาน โดยสมปานบ่น้อย แห่งนางยอดซอยปทุมมา นางเครื่องกาเอาไม้ น้อมนบไหว้อธิษฐาน ก็บันดาลไปฮอดเถิงเต๊ายอดอินตา ในตาวติงสาฟากฟ้า พร้อมนางนรไขกำ อันว่าหินปันธุกรรม พละศิลาอาจ แห่งเต๊าธิราชอินตา ปกติมาแต่ก่อน เตียนย่อมอ่อนสุขุมาล ก็บันดาลกระด้างฮ้อนแข็งค้าง เสมอหินต๋นขุนอินทร์หันเหตุ จิ่งส่องทิพเนตรลงดู ในจุมปูโลกไต ก็มาหันนางนาฏไทยปทุมมา ตุ๊กข์เคืองกาหลายแหล่ ใคร่ป๊นจากตางผ่าน จิ่งอธิษฐานน้อมไหว้ เซิ่งเตปะไทยกู้ติสา ขุนอินตาบุญใหญ่ ฮู้แจ้งไขว้บัดเดี่ยว ก็รีบเร็วเร่งสอดหายังยอดสามิกา ว่าคนใดจานั้นเล่า แต่จาติเก่าเมินนาน มีสมปานมากกว้าง ได้ก่อสร้างเตียมมา กับสลีโสภากลิ่นกู่ บัดนี้อยู่แดนใด เลแลแลเล็งไปไขว้เดา ก็หันเต๊าจุลนี ว่าสมปานมีบ่ผ่อน แต่จาติก่อนปางหลัง ได้ฝากฝังสร้างไว้ กับแก้วแก่นไทยปทุมมา ขุนอินตาฮู้แล้วใจ๋ผ่องแผ้วเจยบาน ก็บันดาลบ่จาหื้อเจ้าฟ้าจุลนี ใจ๋บ่ดีไหวหวั่น สะต้านสั่นตังตั๋ว มีกังวลใคร่พรากออกไปจากเวียงใจ๋ เปื้อจักไปสอดป่า แอ่วเล่นลากว้างทลาย ก็มีหั้นแลนา อะถะ ในกาละนั้นไส้ เต๊ายศใหญ่จุลนี สังหรณ์มีเกิดก้องในแห่งห้องหอระไทย คือมีใจ๋ใคร่พรากออกไปจากนคร แอ่วดงดอนป่าไม้ สอดสาราไล่กว้างฟาน พระภูบาลยศยาวก็บอกเป่าเสนา หื้อรีบดาแต่งม้าตั๋วอาจกล้าเร็วไว เสนาในน้อยใหญ่แต่งม้าไขว้คนตั๋ว ตังเครื่องครัวข้าวน้ำอาหารพร่ำต๋ามมี ก๋านเขาดาดีเมี้ยนแล้ว เต๊าต๋นแก้วจุลนี ก็หื้อเตวีหน่อเนา อำมาตย์เก๊าต่างต๋า และเสนาผู้ใหญ่ได้อยู่ไปแก่เมือง เต๊าบุญเรืองสั่งแล้ว ก็กราดแก้วลงมาจากผังกาผาสาท ขี่ม้าอาจเจียงคาน นำเสนาหารมวลมากออกไปจากเวียงใจ๋ ขี่ม้าไปจะใจ๋เถิงป่าไม้ดงตัน ยามตะวันตกต่ำลวดมืดค่ำจ๋นต๋า จิ่งปาเสนามวลหมู่ ยังจอดอยู่เซานอนก็มีหั้นแลนา ปุนาติวะเส กันวันลูนรุ่งเจ๊า เต้าเป๋นเจ้าบุญมี เสวยโภชนะดีเมี้ยนแล้ว ก็ขี่ม้าแก้วเตียมใจ๋ มีเสนาในหลายแหล่ แวดล้อมแห่ใหญ่ใหญ่ ก็ผันผายเข้าป่า ไกลยิ่งกว่าวันอ่อน ย้อนอาวรณ์บ่แล้ว ใคร่ละแอ่วดงดาน เต้าภูบาลจุลนีราช ดันอาวาสไพรสน กับรีบปนหมู่มาเอาซื่อ หน้าเป๋นไม้งัวเถื่อนหลาย เป๋นหมู่วอกก้างอยู่ปลายเฟย กวางเขาเงยลิงเม็น ละมั่งเต็นสนสาร พระภูบาลยศใหญ่ บ่ใจ๋ใฝ่ยินดี อาจญามีบอกเล่าแก่หนุ่มเฒ่าเสนา ว่าสัตว์ใดนา มาฮอดใก้กั๋น ต๊าวไท้องค์คำ บ่ไขกำแต่งใจ๊ ใผอย่าได้เล็งยิง เว้นเสือสิงห์หยาบจ๊า อันบ่ายหน้ามาหา เจ้าปาลายศใหญ่ ดันป่าไม้ไพรสน กับรีบปนหมู่ม้า อันอาจกล้าเร็วไว ตกแดนไกลบ่โหด หลายสิบโยชน์กะนะนา ก๋างดงหนาเถื่อนทอง ไกลจากห้องปุรี ยะถาและมีเมื่อใดดังอัน ตะตา ในกาละนั้นไส้ ขุนเตปะไท้อินตา ก็เสด็จมาไววอง ลงสู่ห้องไพรสน เนรมิตต๋นบ่จ๊า ตี้ก๋างป่าดงดำ เป๋นกวางคำผาเสริฐ งามล้ำเลิศเหลือต๋า แล้วพดมาต่อหน้าแห่งเจ้าฟ้าจุลนี เจ้าปุรียศใหญ่ เล็งหันใส่กวางคำ ปิญานำเกิดต้อง ในแห่งห้องหอระไทย ยินมีใจ๋ใคร่ได้ นำเมือไหว้เวียงใจ๋ เต้าเรียวไวฟั่งฟ้าว ฮ้องเอิ้นเป่าเสนา ว่าจุ่งมาแวดไว้ หื้อพร้อมไขว้จุไป ยืนย้ายใหญ่จดหี่ บ่วงบาทกรีวางจ๋ำ ยับกวางคำหื้อได้ นำเมือไว้ปุรี กั๋นว่ากวางตั๋วนี้ ว่าว่องพดออกจ้องคนใด อาชญาในอันใหญ่ จักตกใส่หัวมัน จุ่งเร็วปันแวดไว้ ยับหื้อได้ตั้งเป๋น กั๋นกวางดงเย็นกลอยกลาด จีวิตขาดวำวาย สูตังหลายนั้นโสด ย่อมมีโต้ษเสมอกั๋น กั๋นเจ้าหอจันทร์กล่าวแล้ว จุมพวกแก้วคนใน ก็เลี้ยวไว้พร้อมไขว้ วางแวดตาไว้ตังโขง รอบเป๋นวงตอมเขา พร้อมเต้าเจ้าจุลนี บ่วงบาทมีดาบไว้ พ่องว่าจักดาใจ๊คาถา อันเฮียนมาแต่ก่อน หื้อกวางอ่อนเกยคน พ่องก็ว่ากลัวมันจน แต๊ใบเขามันใหญ่แหลมแซว พ่องก็ว่ายากหมากเกี่ยวกับลาภ พ่องก็ว่าอยากหมากเกี่ยวกับลาภ พ่องก็ว่าอย่าจ๋าหยาบอธรรม พ่องว่าจักกำเขาไว้ ยับ หื้อได้กับมือ เสียงแออืออดเอา ดังตั๋วเต้าแดนไก๋ แล้วโขดเอาไหล่วงล้อม หื้อกีดจ๊อมเร็วปาน กวางดงตันผ่องแผ้วหัน เต้าแก้วผู้บ้านตังเสนาหารน้อยใหญ่ วังแวดไว้จุปาย ก็แสงผันผายแวดว่า หกเต้นกว่าไปมาจุม เสนามวลหมู่โห่ฮ้องอยู่สะสน กวางพัดหม่นไหวว่อง ผ่อหาจ้องหาหนี เวียนหลายปี๋ลืมเล่า ไขว้ตี้เก่าหลายหน ก๋านมาหาลอดต๋น เต้าเจ้า ต๋นเป๋นเก๊า เสนากวางดงนาตั๋วใหญ่ ก็พดออกได้หน่อเร็วไว แล่นหนีไปต่อหน้าแห่งเจ้าฟ้าจุลนี เจ้าปุรีต๋นองอาจ ฮ้อนไหม้หมาดเหลือหลาย ยินละอายเปิดหน้าแก่ปวกกล้าโยธา เจ้าพลาบ่จ๊า ก็ขึ้นขี่ม้าตวยไป ส่วนเสนาในหนุ่มเฒ่าหัน เต้าเจ้าหอขวาง ไล่จอมกวางเข้าป่า เขาบ่จ๊าเร็วปัน รีบปากั๋นขี่ม้าออกแล่นกวาดตวยไป ก็มีหั้นแลนา ส่วนขุนอินตาต๋นวิเศษ แถลงเปศเป๋นกวาง แล่นนำตางก่อนหน้าแห่งเจ้าฟ้าจุลนี เจ้าปุรีไวแว่นขึ้นม้าแล่นตวยไป กวางแล่นไวไปก่อน ม้าบ่หย่อนจอมหลัง เสียงดังนั้นมีก้องสนั่นฮ้องดงรี จับลางตี๋นั้นใส่กวาง ทะลิไกลกองต๋า เยียะแข้งขาหักลาก แล่นลำบากคุยคาย ต้าวบุญผายจื้นสู่ แล่นไปสู่เร็วไว ยื่นมือไปไววอง หมายจ่องก้องเกาะกำ กวางดงดำตั๋วแกว่น ก็แสงแล่นพระนี เจ้าปุรีบ่จ๊า ขึ้นขี่ม้าตวยไป กวางบ่ไกล บ่ไกล มอกเต๊าไท้เล็งหันกั๋น เต๊าบ่ตันนักแก่ ก็แสงแว่ลอลา กั๋นพญายศใหญ่มาฮอดใก้เถิงตั๋ว ก็แสงกลัวแล่นกว่าไปต่อหน้าสัพพัน เจ้าหอจันทิราชเตจะอาจลือจา มีตัณหาเอาไหม้มักใคร่ได้กวางคำ ลวดตกลำท้องเถื่อน บ่มีเปื้อนปอสอง ก็มีหั้นแลนา ส่วนเสนาหลายมวลหมู่ อันหลังลู่ตวยหลัง บ่ตันยังเจ้าฟ้า เหตุว่าม้าอาชาแห่งพญายศใหญ่หก แล่นได้เร็วไว เป๋นม้าอาชาไนย กล้าแกว่นหูหก แล่นเร็วปานเจ้าหอจันทร์ ขี่ม้าออกก่อนหน้าโยธา ลวดหายต๋าลับลี้ เสียงดังมีแดนไกล โตยเสียงไปจะใจ๋ดันป่าไม้ดงตัน เสียงดังนั้นเป่งปอย ก็ลวดกอยหายโหน จุมรีป่นน้อยใหญ่ฮ้อนเอาไหม้เววา เหตุผญา ผญา เหตุว่าผญาเป๋นเจ้าดันป่าเศร้าหายซอย บ่หันฮอยม้าแก้วเซาะไขว่แล้วบ่หันมี เขาเครื่องขี่หลายแลเซาะพัดแผ่ไปมาต๋ามดงนาตี้ไก๋ บ่จวบได้แดนใด จักโตยไปแถมเล่า บ่ฮู้เจ้าหอคำ ลัดดงดำเถื่อนทอง ไปตัดจ้องแดนใด เขามีใจ๋กั้งแก๋นตุ๊กข์ถังแน่นหนัวถมนา เขาปึกษาพร้อมหมู่ว่ากั๋นจักอยู่ไปนานในดงด่านป่าไม้ เปื้อเซาะไซ้แสวงหายังพญาปิ่นเกล้า หรือจักปอกเต๊าเวียงใจ๋ แล้วเร็วไวไปไว เซิ่งนางหน่อไท้เตวี ตังเสนาบดีผู้เฒ่าอำมาตย์เก๊าต่างต๋าม นำโยธามวลหมู่ออกไปสู่ไพรสณฑ์ เซาะหาต๋นเต๊าไท้ หื้อจวบได้ปายลูนจะฤๅ ตี้นั้นนายเสนาหัวหมู่ ก็กล่าวอู้กำไปว่า ควรเฮาไวอย่าจ๊า ปิ๊กไหว้หน้าเมือเมือง รอยต๋นบุญเรืองยศใหญ่ ตวยไล่ได้กว้างคำ ในดงดำเถื่อนทอง ลวดปอกห้องปาลา ละเสนามวลหมู่ค้างไว้อยู่ก๋างดง ต๋นพระองค์เจ้าฟ้าเตี้ยงไปเถิงก่อนหน้าเฮาลา เปิงมีจะแลนา ตี้นั้นเสนาหลายตวนนา อันตกอยู่ป่าดงตัน ก็ปากั๋นมวลหมู่ปอกคืนสู่ปาลา กั๋นปอกมาฮอดแล้วตี้คุ้มแก้วหอจันทน์ ก็ปาก็บ่หันต้านเต๊าต๋นผาบดาวเวียงใจ๋ ก็เลี้ยวไวไปไว เซิ่งนางไท้เตวีบอกเสนาบดีผู้เฒ่าหื้อฮู้ เก๊าขี่ญาก็มีหั้นแลนา เตสัง วัจจะนัง สุตวา ในกาละนั้นไส้ นางนาฏไท้อัคคจายา ฟังเสนาหนุ่มเฒ่ามาบอกเล่าจาไข ลวดตกใจ๋สะต้าน ว่าวู้ฮ้อนตังคิง ดา ดาสะมิงเต๊าตอด หายใจ๋บ่รอดเถิงใน จิ่งไขกำไปบ่จ๊า ว่าดูราพวกกล้าโยธา สันใดจ๋าสูเจ้าปิ๊กปอกเต๊ามาปัน สังบ่จวนกั๋นเซาะไซ้ หื้อเสี้ยงไขว่ไพรสณฑ์ ป้อยมาลาต๋นเจ้าจ๊างหลงป่ากว้างเดียวดาย หรือสูตังหลายมวลหมู่ บ่กึ๊ดฮู้ยังกูลใจ๋ ทารุณหยาบจ๊า ข้าเจ้าฟ้าหอคำ ก๋างดงดำป่าไม้ สัตว์ตอดไว้หนีมา แส้งมาจ๋าบอกกล่าวว่า ต้านเต๊าผู้บานหลงดงด่านป่าไม้ บ่จวบได้แดนใด สูจุ่งไวอย่าจ๊า นำพวกกล้าโยธา ตังเสนาหนุ่มเฒ่า ไปป่าเศร้าบัดเดี่ยว สอดดงเขียวหื้อไขว่ ค้นหาได้นำมายังเจ้าปาลา ธิราชสูจิ่งกล้า สูจิ่งกล้าตังต๋าย กั๋นสูตังหลายมวลหมู่ เข้าไปสู่ดงตัน บ่ จวบหัน ต๊าวไท้หาบ่ได้ต๋ามกำ อาชญานำนักแก่ บ่เว้นแว่แก่คนใด กูจักไหว้บ่จ๊า หื้อพวกกล้าจะกั๋น เอาดาบฟันคอขาด หื้อกล้อยกลาดมรณา ตังภริยาลูกเต้า เจื้อโคตรเหง้าสายใย ลำดับไปบ่เว้น เสี้ยงเจ็ดเจ้นขกูล บ่อย่าจะแลนา ตี้นั้นขุนเสนาผู้ใหญ่ อันต๊าวใส่ไว้ต่างต๋า ก็ยกโยธามวลหมู่ ออกไปจากเวียงไจ ลี้ป๊นไหล่พระพาย พวกหอกดาบไปเป๋น พวกหอกดาบเป๋นแป ปืนไฟแลย้ายหยาด ธนูอาจเป๋นสาย จ๊างปังปายฮ้องแสน ม้าเต้นแล่นเนืองนัน รีบเร็วปันหลั่งโล เฉพาะหน้าสู่ดงนา เปื้อแสวงหาต้านเต้า อันหลงอยู่ดาวดงรี ก็มีหั้นแลนา ตี้นี้จักจ๋า วรรณนาจะรอเถิงเต้ายอดจุลนี ขี่ม้าตั๋วดีแล่นจอมกว่ากวางคำ เข้าดงดำป่าไม้ ดังกล่าวไว้หนปายหลัง จาดกยังไปแจ้งพระจิ่งแสงเตสนาว่า โสปิโขโห ราชา ตังอนุพันธิตวา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงญาณ ส่วนเต้าภูบาลจุลนีนาถ ขี่ม้าอาจตั๋วไว โดยกวางไปจะใจ๋ ผ่อกวางไว้เป๋นหมาย บ่หื้อหายกลอยกลาด บ่หื้อขาดสายต๋า ลวดเข้าดงหนาเถื่อนทอง ก๋างเต๊ดต้องไพรสน บ่มีคนไปฮอด เต้าหิวหอดโลยแรง เต้าใจ๋แข็งบ่จัง ขี่ม้าฟั่งตวยไป เสี้ยงตางไก๋บ่โหด หลายสิบโยชน์กั๋นนะนา ลืมเสนามวลหมู่ อันหลั่งโลตวยหลัง เต้ากึ๊ดหวังใจ๋จอด ใคร่ได้ยอดกวางคำ จิ่งตกหล่ำเปลวว่างก๋างป่ากว้างดงตัน ส่วนขุนสวรรค์ต๋นวิเศษ อันกลับเปศเป๋นกวาง ก็ย่อหนตาง ป่าไม้นำเต้าไท้จุลนี ดันดงรีห้อมห้วยเหว หลิ่งจ้วยผาจันทร์ ยามตะวันใก้ค่ำ จักตกต่ำจ๋นต๋า จิ่งนำพญายศใหญ่ไปฮอดไก๋ จักขิณนคร กว้างปวรผาเสริฐ งามล้ำเลิศเจียงคาน ก็อันตรธานบ่จ๊า หายต่อหน้าบัดเดี่ยวแล้วรีบเร็ว คืนสู่ยังตี้อยู่เมืองสวรรค์ ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา จ๋ำปาสี่ต้น ต๋อนตี้ 5 ก็บังคมสมเร็จเสด็จ ส าธุชนญาติโยมตังหลาย ได้ติดต๋ามฮับฟังยังพระธรรมเตสนาจ๋ำปาสี่ต้น ก็จบกั๋นไปแถมต๋อนนึ่งแล้ว เรื่องราวก็เริ่มเข้มข้นขึ้น ม่วนงันขึ้นเน่อ ใผบ่ได้ฟังขาดไปสักต๋อนนี่ ก็จะติดต๋ามเรื่องราวบ่ตัน ต๋อนนี้ เมืองจักขินะ พญาฮุ้งได้เข้ามากำราบปราบปราม จับยับกิ๋นหมดเสนาอำมาตย์ แม้กระทั่งป้อพญาแม่พญาก็บ่เหลือ เหลือแต่ปทุมมาตี้ป้อพญาเอาใส่ก๋องไว้ แล้วก็ปกเป่าข่าวสารบ้านอินทร์บ้านพรหม หื้อได้ดูแลผ่อกวย ย้อนกล่าวเถิงเมืองจุลนี ซึ่งมีพญาเจ้าเมืองจุลนีปกครองปกปักฮักษาอยู่ ซึ่งพญาจุลนีนี้ก็เป๋นกู้บุญปารมีกับปทุมมาในอดีตจาติปางก่อน องค์อมรินทร์พระอินทร์เจ้าฟ้าได้ส่องฮู้เล็งหันว่าเปิ้นเป๋นบุญกู้บุญบารมีกั๋น ก็เลยดลจิตดลใจ๋หื้อพญาจุลนี หื้อมีใจ๋ใคร่ออกบ้านออกเมืองไปเซาะสอดล่าสิงสาราสัตว์ ไปเซาะสอดล่าผลหมากรากไม้ในก๋างป่าเขาลำเนาไพร หรือตี้ใก้เมืองปุ้นน่ะ เมืองจักขินะ ก็ดลจิตดลใจ๋ พญาจุลนีก็ โอ้ อยู่ตี้ไหนก็ยังมาฮ้อน เร่าร้อนหัวใจ๋ มีใจ๋ใค่ไป ก็เลยสั่งเสนาอำมาตย์ห้างจ๊างห้างม้า เปื้อตี้จะไปสอดล่าต๋ามป่าเขาลำเนาไพร เสนาอำมาตย์ก็ปฏิบัติต๋ามอาชญา เตรียมกั๋นจ๋นพร้อม แล้วก็ดั้นด้นออกจากเมืองจุลนี เปื้อตี้จะไปแอ่วป่าประพาสป่า เซาะล่าสิงสาราสัตว์ ตลอดจ๋นไปชมดอกไม้อย่างต่างๆ ในป่าเขา เมื่อขณะตี้เดินตางไปเถิงก๋างป่า องค์อมรินทร์พระอินทร์เจ้าฟ้า ก็ได้มาแถลงเปตเป๋นกวางคำ หื้อพญาจุลนีได้ฮู้ได้หัน ตลอดจ๋นตางเสนาอำมาตย์ตังหลายก็หัน หลังจากนั้นแล้ว พญาจุลนีก็ เออ กวางตั๋วนี้งามแต๊หนอ ใค่ได้ไปไว้ในบ้านในเมือง เลยออกอาชญาหื้อเหล่าเสนาอำมาตย์ข้าทาสเจ้าบริพารตี้ติดต๋าม จ้วยกั๋นเน่อ ล้อม จ้วยกั๋นจับ จ้วยกั๋นยับกวางคำตั๋วนี้หื้อได้ ห้ามหลุดรอดจากไปเน่อ ถ้าหากหลุดรอดผดจดออกตัดตี้ใผผู้ใด ผู้นั้นจะได้ฮับโต้ษ จะต้องตวยยับมาหื้อได้ จากนั้นก็ล้อม ก็ปรากฏว่ากวางคำตั๋วนี้ผดออกตี้พญาจุลนีอยู่ เมื่อเป๋นเช่นนี้เนี่ยจะได้ตั๋วเป๋นคนป่าวโป่งอาชญาไว้ก็จ๋ำเป๋นละ ใส่ม้า เคี่ยนม้า ไล่ตวย เสนาอำมาตย์ก็ปากั๋นตวยไปเป๋นปุ๊ก ตวยไปตวยไปก็ซ้ำห่างไก๋ไปติ๊กๆ ม้าโล่นบ่ใค่ตันละ เพราะว่าม้าป้อพญาจุลนีนี้ปี๋ตี๋นดี และก็ด้วยเตวดาอาฮักษ์เปิ้นดล พญาจุลนีก็เคี่ยนม้าไล่ไป ไก๋ไปไก๋ไปติ๊กๆ เสนาอำมาตย์ตวยก็บ่ตัน เอา จะเยียะจาใด ป้อพญาหายต๋าหายแสบ ไปตางใดก็บ่ฮู้ ครั้นจะอยู่ท่าเน้อก็จะปะ ฮู้บ่ปะก็บ่ฮู้ ก็เลยปากั๋นปิ๊กบ้านปิ๊กเมือง ไปกราบทูลหื้อแม่พญา แม่พญาก็กริ้วโกรธ โอ้ สูเขานี้บ่ฮักเจ้าฮักนาย แตนตี้จะจ้วยกั๋นเซาะฟั่งปิ๊กมาเหีย กาว่าสูเขานี่สมฮู้ฮ่วมคิดกั๋นไปฆ่าป้อพญาเหียก้า แล้วก็หวังจะฮุบบ้านฮุบเมืองกา ไป ต้องออกไปตวยหาเน่อ ปาจัดเหล่าอำมาตย์เสนาไปปิ๊กไป ไปเซาะผ่อ จ๋นปะเน่อ ถ้าบ่ปะ สูเขาเนี่ยจะมีโต้ษตัดคอเจ็ดชั่วโคตร ปะโธ่ อาชญาโป่งปั่นมาอี้ก็ปากั๋น ปิ๊กไปแหม ฮ่างจ๊างฮ่างม้า เสนาอำมาตย์ไปแหม ย้อนกล่าวเถิงป้อพญาจุลนี ต๋อนนี้ก็ องค์อมรินทร์ตี้แถลงเปตเป๋นกวางคำก็หยอกไป ถ้าม้าไก๋ กวางคำก็ก้อยๆ ถ่วงเวลา แต่งแป๋งขาลากขาม้าน พอม้าใก้เข้ามาใก้ก็โล่นแหม เพราะว่าเปิ้นจะจุจะจอบปะหื้อไปหาตี้เมืองจักขินะปู้นนะ เรื่องราวจะเป๋นจาใดก้อยติดต๋ามถ้าฟังกั๋นในต๋อนต่อไป ในเรื่องของจ๋ำปาสี่ต้น วันนี้ก็ขอโป่งวางไว้แต่เพียงเต้าอี้ ญาติโยมตังหลาย ก็เหลือเวลาต๊ายรายก๋านแถมหน้อย ก็จะได้อู้ได้เอ่ยกับญาติโยมสาธุชนตี้ฟังรายก๋านอยู่เน่อ ก็เตรียมยกโทรศัพท์ขึ้นมา ก็เดี๋ยวก็จะได้อู้ได้จ๋ากั๋น แต่ก่อนตี้จะอู้จะเอ่ยจะจ๋า ก็ขอประชาสัมพันธ์ข่าวสาร บุญกุศลหื้อญาติโยมตังหลายเน่อ วันนี้ตี้วัดป่าป๊าวนอก ต๋ำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ ก็มีงานทำบุญสืบโหราจต๋าหลวง สะเดาะเคราะห์เลาะนามในโอกาสมหาสงกรานต์ เปิ้นได้จัดมาเป๋นประจ๋ำทุกปี๋ แต่ว่ามีพิธีสวดสะเดาะนพเคราะห์ มีพิธีทักษิณาตาน ป้นไปจบไป วันนี้นิมนต์พระเจ้าพระสงฆ์แหมชุดนึ่ง เจริญพระพุทธมนต์สืบจะต๋าหลวง หื้อกับญาติโยมศรัทธาก็เจิญเน่อ ต้านใดจะไปร่วมก็ไปได้ตี้วัดป่าพร้าวนอก หรือกำเมืองเฮาคือป่าป๊าวนอก ถนนสายมหิดล อำเภอเมืองเจียงใหม่นี่ แล้วก็วันนี้เช่นเดียวกั๋นตี้วัดเจียงยืน ตำบลศรีภูมิ อำเภอเมืองเจียงใหม่ ก็จะมีงานประชุมเพลิงศพของตุ๊เจ้า คือต้านพระปรีชาสุธัมโม อายุ 47 ปี๋ ปษา 14 ปษา ได้มรณภาพลงตั้งแต่วันตี้ 5 เมษา แล้วก็เปิ้นก็ปิดศพในช่วงก่อน ในช่วงของปี๋ใหม่ แล้วก็มาเปิดบำเพ็ญกุศลตั้งแต่วันตี้ 22 มา จ๋นเถิงวันนี้ อันเป๋นวันสุดท้าย ก็จะได้ประชุมเพลิงศพ ณ ตี้สุสาน เปิ้นฮ้องอะหยัง สุสานจ๊างเผือกอี้กา หรือว่าสุสานอะหยัง แม่นมาตางโซนตางเหนือเปิ้นเนาะ ก็บ่ล้ำได้จ๋ำจื้อ ก็เจิญญาติโยมตังหลายไปฮ่วมกั๋น แล้วก็ขออนุโมทนาบุญ ขอบคุณกับญาติโยมตังหลายเน่อ เมื่อตะวาก็ได้มีศรัทธาสาธุชนญาติโยมมาฮ่วมในก๋านสมทบทุนสร้างหล่อพระพุทธรูปพระเจ้าทองคำ หรือว่าหล่อพระสิงห์คำ ซึ่งเฮาได้ตั้งจิตอธิษฐานจะร่วมกั๋นหล่อด้วยทองคำบริสุทธิ์ น้ำหนัก 108 บาท ต๋อนนี้ญาติโยมก็ทยอยมาต๋ามสายทานบุญ ได้ประมาณ 50 กว่าบาทละ ขอบคุณอนุโมทนาบุญกับโยมแม่คำปัน สตุล ศรัทธาตายกตายิกาวัดวังสิงห์คำนี้ ตะวาต้านแม่คำปันก็ได้นำเอาจี้หูทองคำ ก็หนักก็ประมาณ 2 กรัม หรือว่า 2 วิ่น มาฮ่วมโมทนาบุญตวย ก็ขอขอบคุณ นอกจากนั้นก็มีแม่อุ๊ยหม่อนลอย สุดใจ๋ปุ๊ก บ้านวังสิงห์คำ ก็นำปัจจัยมาร่วมโมทนาบุญ ขอบคุณกับแม่มาแดงตา ได้นำปัจจัยมาฮ่วมตวย นี่เป๋นศรัทธาวัดวังสิงห์คำเนี่ย ตะวาเป๋นวันพระวันศีล ก็ได้มาร่วมบุญกุศลตวยกั๋น และพร้อมกั๋นนั้นก็ขออนุโมทนาบุญขอบคุณกับโยมแม่จำลา วงศรี บ้านร่องเกิดสันโป่งแม่ริมเน่อ ตี้ได้มาร่วมบุญกุศลตวย ขออนุโมทนาบุญ ตะวานี้มีใผแหม แม่บัวแก้ว วงใจฟอง อุโมงค์ละปูน ได้มาร่วมบุญกุศลตวยกั๋น ก็ขอขอบคุณตวยเน่อ ส่วนต้านใดจะมาฮ่วมบุญกุศลตวยแหมก็ยังนำมาได้เรื่อยๆ เพราะว่าต๋อนนี้ยังบ่ได้ปิดฮับเตื้อ จ๋นกว่าเฮาจะได้ทองครบ ขอบคุณกับแม่ละไม สิริสาร ขอบคุณกับคุณโยมนิกร สิริสาร อันนี้อยู่ตางหมู่บ้านหนองจ๊อม สันก๋ำแปง โยมโสภิต หงส์อนุรักษ์ ได้มาร่วมมูลกุศลตวย ก็ขอบคุณทุกท่านไว้เน่อ แล้วก็มีคุณโยมอินทร์ โยมขันคำ สายก้อน โยมนางสาวประภัสสร สายก้อน อันนี้บ้านธิละปูน แม่บัวแก้ว วงศ์ใจฟอง ก็ได้มาฮ่วมบุญกุศลตวย ขอบคุณตวยเน่อ เอาละ เหลือเวลาแถมประมาณ 2-3 นาที ใผจะอู้จะเอ่ยตวย ก็โทรศัพท์เข้ามาได้เน่อ วันนี้ 081 783 6540 081 783 6540 เข้ามาได้เน่อ ก๋านงานกุศลช่วงนี้ก็จะเป๋นช่วงของงานประเพณีสรงน้ำพระธาตุตวย แล้วก็ตี้วัดสันต้นกอก ต๋ำบลดอนแก้ว อำเภอสารภี ฝั่งตรงข้ามกับวัดวังสิงห์คำนี้ ก็มีงานทำบุญปวยหลวง ฉลองวิหารโบราณตี้เปิ้นได้บูรณะ ก็เริ่มงานตั้งแต่ตะวาเน่อ ก็เจือเจิญเจริญปอนสาธุชนไปฮ่วมกั๋น เมื่อเจ๊านี้ดักปิ้งบินบ่อย นับวันก็นับจะหายไป หายไป วันนี้ตุ๊ลุงก็เหนื่อยเพลียเน่อ ตะวานี้วันค่ำ ตะวาไปศาสนกิจตี้วัด นึกว่ามีใผโทรเข้ามาละอิ ดักปิ้งบินบ่อย เจริญปอน อ้าว ว่า ยังบ่ได้แก๋งเตื้อ แม่บ้านบ่สบาย อยู่ในตู้เย็นอยู่ ขอบคุณนักๆ เน่อ เดี๋ยวมีหยังอู้หลังไมค์ เจริญปอน สาธุ ขอบคุณกับแม่จันดี วิสุทธินันท์ ได้โทรศัพท์เข้ามา ตะวามีงานเมืองงายไปเจริญพุทธมนต์สันต้นกอก ญาติโยมมาบางท่านก็บ่เจอ ก็ต้องขอสุมาตวย เมื่อคืนก็มีเตสน์ วันนี้กำเดียวก็ฉันเจ๊าแล้วก็จะไปงานวัดป่าป๊าวนอก งานทำบุญสืบจะต๋า เจริญปอน แม่ออนฟังอยู่ เจริญปอน ขอบคุณเน่อ สาธุ สายตี้สองจากแม่ออนสันทราย มีสองสาย หายไป หายไป ถ้าหายติ๊กๆ ตุ๊ลุงก็จะหายเน่อ ตี้พร่ำพรรณนาตะกี้คือวันนี้เกือบลุกบ่ไหว เบาหวานก่ำลังแล่น มึงมัง มึงมัง แต่ก็กึ๊ดเติงหาสถาน ต้องมาเตสน์มาเจ๊า ศาสนกิจยามเจ๊า แล้วก็เดี๋ยวก็จะยาวละ เวลาพักผ่อนน้อย โรคภัยไข้เจ็บ บางคนถามตุ๊ลุงมีหยังพ่อง มีพร้อมสรรพ แต่บ่บอก น่าชื่น แต่ในตังในมันก็มีเหมือนกั๋นหมดอะ ไม่แสดงอาการให้รู้ ก็ปล่อยมันเป๋นไปจะได้จ้างมัน เมื่อมีลมหายใจก็ปฏิบัติงานไป เอาละเนาะ วันนี้มีสองสาย ดักปิ้งบินบ่อย ก็บ่มีใผโทรก็บ่เป๋นหยัง บ่มีใผฟังก็แล้วไป เตสน์ไปทำไป เวลาก็เหลือแหม 2 นาที ต้องคืนตังสถานีเปิ้นจะได้มีข่าวหยังเน่อ ก็ขอนำรายการจากญาติโยมศรัทธานาบุญไปก่อนเนาะ ก็ปบปะกั๋นในวันต่อไป วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ อยู่เย็นเป๋นสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง